कुंज बिहारी जय राधा माधव कुंज बिहारी गोपी जनवल्लभा गिरिवरधारी गोपी जनवल्लभा गिरिवरधारी यशोदानन्दन व्रजजनरञ्जन यशोदानन्दन व्रजजनरञ्जन यमुनतीरवनचारि यमुनतीरवनचारि जय राधा माधवा कुंज बिहारी जय राधा माधवा कुंज बिहारी हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 Hare कृष्णा Krishna, Hare Krishna, कृष्णा Krishna कृष्णा Krishna, Hare हरे Hare, हरे Hare Rama, Hare Rama, राम Rama Rama, Hare हरे Hare, हरे Hare कृष्णा Krishna, हरे कृष्णा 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 Krishna, हरे Hare हरे हरे Hare राम Rama. हरे राम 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 हरे Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. ओम नमो भगवते वासुदेवाय Om Namo Bhagavate Vasudevaya. ओम नमो भगवते वासुदेवाय Om Namo Bhagavate Vasudevaya. ओम नमो भगवते वासुदेवाय Om Namo Bhagavate Vasudevaya. नारायणं नमस्कृत्य Narayanam Namaskritya. नरं चैव नरोत्तमं Naram Chaiva Narottamam. देवीं सरस्वतीं व्यासं Devim Saraswatim Vyasam ततो जयमुदीरयेत् Tato Jayamudiraye नष्टप्रायेषु भद्रेषु Nashtaprayeshu Abhadreshu नित्यं भागवत सेवया नित्यं Nityam Bhagavata भागवत सेवया Sevaya भगवति उत्तमश्लोके भगवते Bhagavate Uttama उत्तमश्लोके Sloke भक्तिर्भवति नैष्टिकी Bhaktir Bhavade भक्तिर्भवति Naistiki नैष्ठिकी
శ్రీమద్భాగవతం ప్రథమ స్కందం అధ్యాయం 9 శ్లోకం 45. తత్ర దుందుభయోనేధుర్ అత్ర తత్ర దుందుభయోనేధుర్ దేవ మాధవ దేవ మానవవాదితాః దేవమానవవాదితాః శశంసో సాధవో రాజ్ఞాం శశంసు సాధవో రాజ్ఞాం కాత్పేతు పుష్పహృష్టయః ఆత్పేతు పుష్పవృష్టయః తత్ర దుందుభయోనేధుర్ తత్ర దుందుభయోనేధుర్ దేవమానవవాదితాః మానవవాదితాః శశంసో సాధవో రాజ్ఞాం శశంసు సాధవో రాజ్ఞాం కాత్పేతు పుష్పవృష్టయః ఖాత్పేతు పుష్పవృష్టయః తత్ర తత్ర తదుపరి తదుపరి దుందుభయః దుందుభయః నగరాలు నగరాలు నేదుః నేదుః మ్రాగింపబడిన ముగింపబడెను దేవ దేవ దేవతలు దేవతలు మానవ మానవ మానవులు మానవులు వాదితాః వాదితాః మోగింపబడెను శశంసుః కీర్తించిన మాధవః సాధవః నిష్కపటులైన రాజ్ఞాం రాజవంశం వారిచే ఒక నిమిషం. రాజవంశం వారిచే రాజవంశము వారిచే హాత్ ఖాత్ ఆకాశము నుండి ఆకాశము నుండి కేతుః పేతుః కురిసేను కురిసెను పుష్పవృష్టయః పుష్పవృష్టయః వృష్టి పుష్పవృష్టి తదుపరి మానవులు దేవతలు గౌరవముతో దుందుబులను మ్రోగించిరి. నిష్కపట్టుకున్న రాజవంశి వారు భీష్ముని గౌరవార్థమై స్తుతులు గావించిరి. ఆకాశము నుండి పుష్పవృష్టి కురిసెను. తదుపరి మానవులు దేవతలు గౌరవముతో దుందుబులను మ్రోగించిరి. గౌరవములను మోగించిరి. నిష్కపటులైన రాజవంశం వారు భీష్ముని గౌరవార్థమై స్తుతులు కావించిరి. ఆకాశము నుండి పుష్పవృష్టి కురిసెను. నవీన్ కుమార్ చదవండి. హరే కృష్ణ. మానవులు దేవతలు ఇరువురి చేతను భీష్మదేవుడు గౌరవింపబడెను. మానవులు భూమిపైనను మరియు భువర్లోకములందును నివసించువారు కాగా దేవతలు స్వర్గలోకములందు నివసింతురు. వారందరూను భీష్ముడు గొప్ప యోధుడనియు కృష్ణ భక్తుడనియు తెలియుదురు. మానవుడైనను అతడు మహాజనునిగా ప్రామాణికునిగా బ్రహ్మ నారదుడు శివునితో సమాన స్థాయిలో ఉన్నట్టివాడు. దేవతలతో సమాన యోగ్యతను పొందగలుగుట కేవలము ఆధ్యాత్మిక పూర్ణత్వము చేతనే సాధ్యము కాగలదు. ఆ విధముగా భీష్మదేవుడు సర్వలోకములలో ప్రసిద్ధుడై ఉండెను. అతని కాలమున గ్రహముల నడుమ ప్రయాణము అంతరిక్ష వాహనముల నిష్ఫల యత్నముల ద్వారా కాక సూక్ష్మ పద్ధతిన సాగేటివి. కనుకనే దూరలోకముల వారికి భీష్మ నిర్యాణము గూర్చి తెలియజేయగా ఉన్నతలోక వాసులు మరియు భూలోక వాసులు గతించిన మహాపురుషుని గౌరవార్థమై పుష్పవృష్టి కురిపించిరి. ఆ విధముగా దివి నుండి పుష్పవృష్టి కురియుట ఎనున్నది దేవతల గుర్తింపునకు చిహ్నమై ఉన్నది. దానినెన్నడూను శివాలంకారముతో పోల్చరాదు.
ఆధ్యాత్మిక అనుభవములో పూర్ణమైనందున భీష్ముని దేహము భౌతిక ప్రభావముల నుండి దూరమయ్యను. ఆ విధముగా అగ్ని యందుంచబడిన ఇనుము అగ్ని రూపమును దాల్చినట్లు అతని దేహము ఆధ్యాత్మికతను సంతరించుకును. కనుకనే పూర్ణముగా ఆత్మదర్శి అయిన వాని దేహము ఎన్నడూను భౌతికముగా భావింపబడదు. అటువంటి ఆధ్యాత్మిక దేహములకు ప్రత్యేక ఉత్సవములు జరపబడును. భీష్మునకు లభించిన గౌరవము మరియు గుర్తింపులను కృత్రిమ పద్ధతిలో ఎన్నడూను అనుకరింపరాదు. కానీ ప్రతి సామాన్యునికి కూడా నామమాత్ర జయంతి ఉత్సవములు జరుపుట నేటి కాలమున మోజుగా మారినది. మనుజుడు భౌతికముగా ఎంతటి ఘనుడైనను అటువంటి జయంత్యుత్సాహములు అతని కొరకు జరుపుట అన్నది ప్రామాణిక శాస్త్రముల దృష్ట్యా భగవాను ఎడ అపరాధమే కాగలదు. ఏలయన జయంతి అనున్నది భగవానుడు ధరిత్రిపై ఆవిర్భవించిన దినము కొరకే ఉద్దేశింపబడినది. భీష్ముడు తన కర్మలయందు అద్వితీయుడై ఉన్నాడు. అలాగుననే భగవద్ధామము కూడా అద్వితీయమై ఉన్నది. తస్య నిర్వహణాదీని సంపరేతస్య భార్గవ యుధిష్ఠిర కారయిత్వా ముహూర్తం దుఃఖితో అభవత్. తస్య నిర్హరణాధీని తస్య భార్గవ యుధిష్ఠిరః కారయిత్వా ముహూర్తం దుఃఖితో అభవత్. తస్య నిర్వహణ ఆదీని దహన సంస్కారము సంపరేతస్య మృతదేహమునకు భృగువంశజుడా యుధిష్ఠిరః ధర్మరాజు కారయిత్వా ఉనరించిన పిమ్మట ముహూర్తం క్షణకాలం దుఃఖితుడు అయ్యేను. ఓ భృగువంశీయుడా, శౌనకుడా, భీష్మదేవుని మృతదేహ దహన సంస్కారం ఆచరించిన పిమ్మట ధర్మరాజు త్రుటికాలము దుఃఖితుడయ్యేను. ఓ భృగువంశీయుడా, శౌనకుడా, భీష్మదేవుని మృతదేహమునకు దహన సంస్కారములను ఆచరించిన పిమ్మట ధర్మరాజు త్రుటికాలము దుఃఖితుడయ్యేను. అర్థమవుతుంది? చూతారా? హరే కృష్ణ. భాష్యము. భీష్మదేవుడు ధర్మరాజు యొక్క వంశ పెద్దయే కాక అతనికి, అతని సోదరులకు, అతని తల్లికి తత్వవేత్త మరియు స్నేహితుడయ్యుండెను. ధర్మరాజు అధ్యక్షతన గల పాండవుల తండ్రి అయిన పాండురాజు మరణించి ఉన్నందున భీష్మదేవుడు పాండవులకు అత్యంత ప్రియతమ పితామహుడే కాక కోడలైన కుంతీదేవికి రక్షకునిగా నిలిచెను. వారిని పోషించుట పెద్ద తండ్రి అయిన ఉన్నను దుర్యోధనుని అధ్యక్షతన గల తన 100 పుత్రుల వైపునకే అతని అనురాగము మృగ్గియుండెడిది. అంత్యమున ఆ తండ్రి లేని సోదరులకు ధర్మబద్ధముగా లభించవలసిన హస్తినాపుర రాజ్యము లభించకుండునట్లుగా గొప్ప పన్నాగము పన్నబడెను.
అంతటా రాజప్రాసాదములలో సాధారణమైనట్టి గొప్ప కుట్ర జరిగి 5 సోదరులు వనవాసము కేగవలసి వచ్చెను. కాని భీష్ముడు మాత్రము తన జీవితపు చివరి క్షణము వరకు అన్ని వేళలా పాండవులకు శ్రేయోభిలాషిగా, పితామహునిగా, స్నేహితునిగా, తత్వవేత్తగా వర్తించెను. ధర్మరాజు సింహాసనమునధిష్ఠించుటను గాంచి అతడు ఆనందముగా కన్నుమూసెను. లేనిచో పాండవులకు సంప్రాప్తించిన అనవసర కష్టములను తలుచుకొనుచు దుఃఖించుటకు బదులు అతడు అంతకు పూర్వమే భౌతిక దేహమును త్యజించి ఉండెడివాడు. శ్రీకృష్ణ భగవానుడే పాండవులకు రక్షకుడైనందున కురుక్షేత్ర రణమున పాండుతనయులు తప్పక విజయము సాధింతురని నిశ్చయముగా ఎరిగి ఉన్నందున భీష్మదేవుడు అట్టి అనుకూల సమయము కొరకై వేచియుండెను. శ్రీకృష్ణ భగవానుని భక్తునిగా అతడు భక్తుడెన్నడును నశింపడని ఎరిగియుండెను. భీష్మదేవుని ఈ శుభాశీస్సులనన్నింటినీ ధర్మరాజు సంపూర్ణముగా ఎరిగియున్నందుననే గొప్ప వియోగమును అనుభవించెను. ధర్మరాజు ఒక మహాత్ముడైన వాని వియోగమునకే చింతించెను కాని ఆ మహాత్ముడు త్యజించిన దేహము కొరకు కాదు. భీష్ముడు ముక్తజీవుడే అయినను దహన సంస్కారము మాత్రము అవసర ధర్మమై ఉండెను. కాని అతనికి సంతానము లేని కారణమున జ్యేష్ఠ మనుమడైన ధర్మరాజే ఆ సంస్కారమును ఒనరించుటకు తగినవాడయ్యను. ఈ విధముగా వంశములో అత్యంత ఘనుడైన ధర్మరాజుతో దహన సంస్కారములు పొందగలుగుట ఘనుడైనట్టి భీష్మదేవునకు గొప్ప వరముగా అయ్యెను. హరే కృష్ణ ప్రభుజీ. హరే. 2-3 శ్లోకాలు ఫినిష్ చేద్దాం. తుష్టువుర్మునయో హృష్టః కృష్ణం తద్గుహ్యనామభిః తతస్తే కృష్ణ హృదయా ఆశ్రమాన్ ప్రయయో పునః తుష్టువుః మును గూర్చిరి మునయః వ్యాసుని అధ్యక్షతన గల మహామునులు హృష్టాః ఆనందముతో కృష్ణం శ్రీకృష్ణ భగవానుని అతని నామముల ద్వారా తదనంతరము కృష్ణ హృదయాః కృష్ణుని హృదయమునందు నిలుపుకొని ఉండువారు ఆశ్రమాన్ తమ ఆశ్రమములకు పునః పిమ్మట మహామునులందరూ గుహ్యములైన వేదమంత్రముతో అచ్చట ఉన్న శ్రీకృష్ణ భగవాన్ని కీర్తించిరి. తదనంతరము వారు శ్రీకృష్ణునే హృదయమునందు నిలుపుకొని తమ తమ ఆశ్రమములకు వెడిలి. పిమ్మట గుహ్యములైన వేదమంత్రములతో ఉన్న శ్రీకృష్ణ భగవాన్ని కీర్తించింది. తదనంతరము వారు హృదయములందు నిలుపుకొని తమ తమ ఆశ్రమములకు వెడలిరి. భాస్కర్ ప్రభుజీ చదువుతారా?
భాష్యము. భక్తులు సదా శ్రీకృష్ణ భగవానుని హృదయమునందు వసింతురు. అదే విధముగా భగవానుడను భక్తులు హృదయములందు నిత్య నివాసుడై ఉండును. భగవానుడు మరియు భక్తుల నడుమగల మధురమైనట్టి సంబంధమదే భగవానుని ఎడగల విశుద్ధ ప్రేమ భక్తి కారణముగా భక్తులు సదా అతనిని తమ యందే గావించుచుందురు. అలాగుననే భగవానుడు కూడా తాను చేయవలసిన ఏదియును లేకున్నను వాంఛింపవలసినది ఏదియును లేకున్నను భక్తులు క్షేమముగాను భావించుటలో సదా మగ్నుడై ఉండును. సామాన్య జీవుల విషయమున సమస్తములైన చర్యలు ప్రతిచర్యలు ప్రకృతి నియమానుసారమే జరుగుచుండను. కానీ భగవానుడు తన శుద్ధ భక్తులను సరి అయిన మార్గంలో నిలుపుటకై సదా ఆతురతను కలిగి ఉండును. కావున భక్తులు అతని ప్రత్యక్ష రక్షణలో నిలుచునట్టు వారై ఉన్నారు. భగవానుడు కూడా తాను స్వచ్ఛందముగా భక్తుల రక్షణమునందే నిలుపుకొనును. వ్యాసదేవుని అధ్యక్షతన గల మునులందరూ గొప్ప భగవద్ భక్తులు కనుకనే దహన సంస్కారములు పిమ్మట వారందరూ అతడ స్వయముగా నిలిచి ఉన్న శ్రీ కృష్ణ భగవానుని ప్రీత్యుద్ధమై వేద మంత్రములను కీర్తించరు. వేద మంత్రములన్నీయును శ్రీకృష్ణుని ప్రీత్యుద్ధమై ఉచ్చరింపబడవలనని భగవద్గీత 15.15 యందు ధ్రువపరచబడినది. వేదములు ఉపనిషత్తులు వేదాంతము వంటిని అతనిని పొందుటకే యత్నించుచున్నవి. మరియు మంత్రములన్నీయును ఆ దేవదేవుని కీర్తనము కొరకే తెలుపబడినవి. కనుకనే మహామునులు ఈ ప్రయోజనముకు తగినటువంటి కర్మలను వనరించి ఆనందముతో తమ ఆశ్రములకు తిరిగి ప్రయాణమయ్యరి. హరే కృష్ణ ప్రభుజీ. తతో యుధిష్ఠిరో గత్వా కృష్ణో గజావయం సహ కృష్ణో గజావయం తరం సాంత్వయామాస గాంధారీం చ తపస్వినీం. తదనంతరం యుధిష్ఠిరః ధర్మరాజు వెడలి కూడి కృష్ణుని గజాహ్వయము హస్తినాపురం అనే పేరు గల రాచనగరకు పితరం పెద్ద తండ్రి అయిన ధృతరాష్ట్రుని సాంత్వయామాస ధృతరాష్ట్రుని భార్య అయిన గాంధారిని మరియు తదనంతరము ధర్మరాజు శ్రీకృష్ణుని గూడి వెంటనే రాజధాని అయిన హస్తినాపురమునకేగి పెద్ద తండ్రి అయిన ధృతరాష్ట్రుని తపస్విని అయిన గాంధారిని ఓదార్చెను. తదనంతరము ధర్మరాజు శ్రీకృష్ణుని గూడి వెంటనే రాజధాని అయిన హస్తినాపురమునకు పెద్ద తండ్రి అయిన ధృతరాష్ట్రుని తపస్విని అయిన గాంధారిని ఓదార్చెను. ఓకే, విజయ్ భాస్కర్ ప్రభు చదువుతారా? ప్రభుజీ చదువుతా. హరే కృష్ణ. భాష్యము. దుర్యోధనునికి
అతని సోదరులకు జననీ జనకులైన గాంధారి, ధృతరాష్ట్రులు ధర్మరాజునకు పెద్ద తండ్రి వరుసవారు. పుత్రులను పౌత్రులను కోల్పోయిన ఆ దంపతులు కురుక్షేత్ర యుద్ధానంతరము ధర్మరాజు రక్షణలో నిలిచిరి. విపరీత జన నష్టము కలిగిన దుఃఖముతో వారు రోజులను వెళ్ళబుచ్చుచు దాదాపు ముని వృత్తినే అవలంబించి ఉండిరి. అటువంటి సమయమున భీష్ముని నిర్యాణము ధృతరాష్ట్రునకు గాంధారికి మరి ఒక గొప్ప అఘాతము వలె తోచెను. కనుకనే ధర్మరాజు యొక్క ఓదార్పు వారికి అత్యంత అవసరమయ్యాను. ధర్మరాజు తన ధర్మమును ఎరిగి ఉండట చేత శీఘ్రమే శ్రీకృష్ణుని గుడి అచటకేగి దుఃఖితుడైన ధృతరాష్ట్రుని అనునయ వాక్యములతో ఓదార్చెను. తన పక్షమున మరియు శ్రీకృష్ణ భగవానుని పక్షమున అతడట్టి కార్యమును నరించెను. గాంధారి గృహిణిగా దయాపూర్ణ జననిగా కాలం గడిపినను వాస్తవమునకు శక్తిమంతురాలైన తపస్విని అయి ఉండెను. తన భర్త యొక్క అంధత్వ కారణమున ఆమె కూడా స్వచ్ఛందముగా కన్నులను మూసుకొనెను. భర్తను 100కి 100 పాళ్ళు అనుసరించుటయే భార్య ధర్మము. కనుకనే పతివ్రతయైన గాంధారి భర్త యొక్క పుట్టు గ్రుడ్డితనమును కూడా అనుసరించెను. కనుకనే ఆమె తన చర్యలందు గొప్ప తపస్విని అయి ఉన్నది. 100 కుమారులు మనుమల మూకుమ్మడి సంహార కారణముగా ఆమె గొప్ప అఘాతమునకు గురి అయ్యెను. నిక్కముగా ఏ అతివకైనను అది మిగుల దుర్భరమైనట్టిది. కాని గాంధారి దానిని అంతటినీ తపస్విని వలె ఓర్పుతో అనుభవించెను. గాంధారి స్త్రీ అయినను లక్షణములలో భీష్మునికి ఏమాత్రము తక్కువ కాదు. కనుకనే వారిరువురును మహాభారతమునందు అసాధారణ వ్యక్తులైరి. హరే కృష్ణ ప్రభుజీ. లాస్ట్. పిత్రాచాన్మతో రాజా పిత్రాచానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. పితృపైతామహం విభుః. చదవండి అందరూ శ్లోక. లాస్ట్. పిత్రాచానుమతో రాజా ధృతరాష్ట్రుడు పిత్రాచానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. పితృపైతామహం విభుః. హరే కృష్ణ ప్రభుజీ. రాజా పితృచానుమతో రాజా రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. పితృపైతామహం విభుః. హరే కృష్ణ. పిత్రాచానుమతో రాజా పిత్రాచానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. పితృపైతామహం విభుః. హరే కృష్ణ. పిత్రచానుమతో రాజా పిత్రాచానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. పితృపైతామహం విభుః. హరే కృష్ణ ప్రభుజీ. పిత్రాచామతో రాజా పిత్రాచానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః.
పితృపైతామహం విభుః కృష్ణ పిత్రా చానుమతో రాజా చానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః కారరాజ్యం ధర్మేణ చకారరాజ్యం ధర్మేణ పితృపైతామహం విభుః పితృపైతామహం విభుః పిత్రా చానుమతో రాజా చానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ చకారరాజ్యం ధర్మేణ పితృపైతామహం విభుః పితృపైతామహం విభుః పిత్రా చానుమతో రాజా చానుమతో రాజా వాసుదేవానుమోదితః వాసుదేవానుమోదితః కారరాజ్యం ధర్మేణ చకారరాజ్యం పితృపైతామహం విభుః పితృపైతామహం విభుః పిత్రా పిత్రా ధృతరాష్ట్రుడు తండ్రి అయిన ధృతరాష్ట్రుడు మరియు మరియు అనుమతితో రాజా ధర్మరాజు వాసుదేవానుమోదితః శ్రీకృష్ణునిచే ధృవపరచబడిన పునరించెను రాజ్యము ధర్మేణ ధర్మ నియమానుసారం పితృ తండ్రి పైతామహం పితామహుడు పరమ ధర్మాత్ముడైన ధర్మరాజు తన పెద తండ్రిచే ఆమోదింపబడినవి మరియు శ్రీకృష్ణ భగవానుచే ధృవపరపబడినవి అయిన రాజధర్మములను అనుసరించి రాజ్యపాలనము కావించెను. అటుపిమ్మట పరమ ధర్మాత్ముడైన రాజుకు ధర్మరాజు తన పెద తండ్రిచే ఆమోదింపబడినవి మరియు శ్రీకృష్ణ భగవానుచే ధృవపరపబడినవి అయిన రాజధర్మములను అనుసరించి రాజ్యపాలనము కావించెను. వాణికుమారి చదువుతారా? చదువుతాను ప్రభుత్వం. ధర్మరాజు కేవలము శిస్తు వసూలు చేయవానికి వానిగా వర్తించలేదు. రాజుగా తన ధర్మమునతడు సదా ఎరిగి ఉండెను. రాజైన వాడు గురువు లేదా తండ్రికి ఏమాత్రము తక్కువ వాడు కాదు. సాంఘికముగా, రాజకీయముగా, ఆర్థికముగా, ఆధ్యాత్మికముగా జనుల క్షేమమును గాంచుటయే రాజు యొక్క ధర్మము. బద్ధమగు ఆత్మకు భౌతికత్వ బంధము నుండి ముక్తిని కలిగించడం ఏ మానవ జన్మ యొక్క ముఖ్య లక్ష్యమనడి సత్యమును రాజు తప్పక ఎరిగి ఉండవలెను. అట్టి అత్యున్నత పూర్ణత్వమును సాధించు రీతిలో పౌరులందరినీ చక్కగా పాలించుట అతని ధర్మమై ఉన్నది. రాబో అధ్యాయంలో కాంచనున్నట్లు ఈ ధర్మములన్నింటినీ ధర్మరాజు ఖచ్చితంగా పాటించెను. అతడు ధర్మ నియమములను పాటించుటయేగాక రాజకీయ వ్యవహారములందు అనుభవజ్ఞుడైన పెద తండ్రి ఆమోదమును కూడా పొందెను. భగవద్గీత తత్వమును పలికిన
శ్రీకృష్ణ భగవానునిచే కూడా అవి బడెను. మహారాజుకు ధర్మరాజు ఆదర్శనీయుడైన పాలకుడు. ధర్మరాజు వంటి సుశిక్షితుడైన పాలకుని ఆధ్వర్యమున నడుచు రాజ్య వ్యవస్థ నేటి కాలమున ప్రజలచే ఎన్నుకోబడు ప్రజాప్రభుత్వముల కన్నను లేదా ఆధునిక గణతంత్ర విధానముల కన్నను మిక్కిలి మెరుగైనది. జనసామాన్యము ముఖ్యముగా కలియుగమునందు సాధారణముగా శూద్రప్రాయులు, శిక్షణారహితులు, మందభాగ్యులు, దుస్సంగులు అయి ఉందురు. జీవితపు అత్యున్నత పూర్ణత్వమును గూర్చి వారే ఎరుగరు. తత్కారణమున వారొసగు ఓట్లకు ఏమాత్రము విలువలేదు. అటువంటి బాధ్యతారహితమైన ఓట్లచే ఎన్నుకోబడి వారు ధర్మరాజు వలె బాధ్యతాయుత ప్రతినిధులు కాజాలరు. శ్రీమద్ భాగవతమునందలి శ్రీకృష్ణ భగవానుని సమక్షమున భీష్మదేవుని నిర్యాణము అను ప్రథమ స్కందములోని 9వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తం. హరే కృష్ణ. జ్ఞానాంజనశలాకయ చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో భీష్మ పితామహులు వాళ్ళు భగవంతుని స్మరించి భగవద్ధామకి చేరారు. సో చేరిన పిమ్మట అందరూ దేవతలందరూ కూడా దాన్ని వాళ్ళు వెళ్ళే ఇది ఒక సంబరం, పూలు ఇది కుట్టిస్తున్నారు వాళ్ళు అని చెప్తున్నారు. సో దేవతలు సామాన్య వ్యక్తులు కాదు. సో వాళ్ళు రికగ్నైజ్ చేస్తున్నారు అంటే భీష్మ పితామహులు ఎంత గొప్ప వ్యక్తి అని. సో గొప్ప వ్యక్తి వాళ్ళు భూలోకంలో ఉంటేనో ఎలా అంటే వాళ్ళు శుద్ధ భక్తులు. దానికోసము దేవతలు కూడా దాన్ని వాళ్ళు అంగీకరించి వాళ్ళు పూమాల ఇచ్చేస్తున్నారు, పూలు. సో ఇక్కడ చెప్తున్నట్లు ఇది జయంతి సమారంభం అని. జయంతి సమారంభం అంటే గొప్ప వ్యక్తులు వాళ్ళు జన్మించేది, వాళ్ళు ఆవిర్భావం తిరోభావం రెండు చెప్పేది. సో అది ఒక సెలబ్రేషన్ జరుగుతుంది. సో అది సామాన్య ఏ వ్యక్తికి చేరాదు. అది సాక్షాత్ భగవంతుడు అవతారము లేకుంటే భగవంతుడి సంబంధంలో ఉండే గొప్ప భక్తులు వాళ్ళకి ఇది చేయాలి అని జయంతి కార్యక్రమాన్ని అది కూడా ఇక ఆచార్యులు భాష్యంలో చెప్తున్నారు మనకి. భీష్మ పితామహుల అంతిమ సంస్కారం స్వయం యుధిష్ఠిర మహారాజుని చేశారు. తర్వాత అంత ఋషిమునిలు వాళ్ళు తమ ఆశ్రమానికి తిరిగి వెళ్ళారు. వాళ్ళు సో అలానే సన్నివేశం ఉంది. ఇప్పుడు పరీక్షిత్ మహారాజ్ విడిచేటప్పుడు కూడా అంతా ఋషిమునిలు అంతా కూడా అప్పుడు కూడా వస్తారు సేమ్. గాంధారి గురించి ఇక్కడ తపస్విని. సో గాంధారి కూడా ఒక గొప్ప వ్యక్తి అని చెప్తుండేది. అంత సహన, అంతమంది అంత తన 100 పుత్రులు మరణించుతారు, దాన్ని కూడా సహించుతారు వాళ్ళు. గాంధారి లాస్ట్గా భీష్మ పితామహులు చెప్పినట్లు ధర్మ అచ్యుత విప్ర ధర్మ అచ్యుత ఆశ్రయ చెప్పినట్లు వీళ్ళు భీష్మ పితామహుల
ఆదేశం పైన తన పెద్ద తండ్రి ధృతరాష్ట్ర, శ్రీకృష్ణ భగవంతుడు, సో వాళ్ళు చెప్పిన ధర్మ నియమానుసారంగా వాళ్ళు రాజ్యపాలన చేశారు. ధర్మరాజు కేవలం శిస్తు వసూలు చేయడానికి వర్తింపలేదు. రాజుగా తన ధర్మమును అతడు సదా ఎరిగి ఉండేది. రాజు అయిన వాడు గురువు లేదా తండ్రికి ఏమాత్రం తక్కువ కాదు. సాంఘికముగా, రాజకీయంగా, ఆర్థికముగా, ఆధ్యాత్మికంగా జనుల క్షేమను కాంచుటే రాజు యొక్క ధర్మం. బద్ధమగు ఆత్మకు భౌతిక బంధనము నుండి ముక్తిని కలిగించుటే మానవ జన్మ యొక్క ముఖ్య లక్షణమయ్యేది సత్యమును రాజు తప్పక ఎరిగి ఉండవలేను. అట్టి అత్యున్నత పూర్ణత్వమును సాధించే రీతిలో వారినందరినీ చక్కగా పాలించుట అతని ధర్మమై ఉన్నది. రాబో అధ్యాయంలో గాంచుతున్నట్లు ఈ ధర్మములన్నింటివి ధర్మరాజు ఖచ్చితంగా పాటించాను. అతడు ధర్మ నియములను పాటించుటే గాక రాజకీయ వ్యవహారములందు అనుభవజ్ఞుడైన పెద్ద తండ్రి ఆమోదమును కూడా పొందాను. భగవద్గీత తత్వమును పలికిన శ్రీకృష్ణ భగవానునిచే కూడా అవి ధృవపరపబడాను. ధర్మరాజు ఆదర్శనీయుడైన పాలకుడు. ధర్మరాజు వంటి సుశిక్షితుడైన పాలకుని ఆధ్వర్యమున నడుచు రాజ వ్యవస్థ నేటి కాలమున ప్రజలచే ఎన్నుకోబడు ప్రజాప్రభుత్వముల కన్నను లేదా ఆధునిక గణతంత్ర విధానముల కన్నను మిక్కిలి మెరుగైనది. జనసామాన్యం ముఖ్యముగా కలిగి ఉన్నందు సాధారణంగా శూద్రప్రాయులు, శిక్షణారహితులు, మందభాగ్యులు, దుస్సంగులయే ఉందరు. జీవితపు అత్యున్నత పరిపూర్ణత్వమును గూర్చి వారెరుగరు. తత్కారణమున వారొసగు ఓట్లకు ఏమాత్రము విలువ లేదు. అటువంటి బాధ్యతారహితమైన ఓట్లచే ఎన్నుకోబడి వారు ధర్మరాజు వరే బాధ్యతాయుత ప్రతినిధులు కాజాలరు. ఓకే, హరే కృష్ణ. ఇంకేమైనా ఎవరైనా చెప్పాలంటే చెప్పండి.